전국 대부분 지역에 호우특보가 내려진 가운데 밤사이 강한 비가 쏟아지면서 최고 120mm 이상의 폭우가 내릴 것으로 보입니다. 해안과 산간을 중심으로는 바람도 강해져 서해안과 남해안에는 강풍특보도 발령됐습니다. 취재기자 연결합니다. 김민경 기자. 네, 김민경입니다. 지금 비바람이 가장 강한 곳이 어딘가요? 네, 비구름이 북동진하면서 전국을 뒤덮은 가운데 현재 수도권과 강원, 충청과 영남에 강한 비가 집중되고 있습니다. 경남 하동에는 호우경보가, 제주도와 경기 중북부, 강원 북부, 경북 일부를 제외한 전국에 호우주의보가 발령 중입니다. 해안과 산간을 중심으로는 바람도 무척 강한데요. 제주 산간에는 강풍경보가, 서해안과 남해안에는 강풍주의보가 발령됐습니다. YTN 재난보도 시스템 이다스 화면 보면서 현재 상황 살펴보겠습니다. 먼저 호우경보가 내려진 경남 하동입니다. 영산간 부근 하동읍 읍내리인데요. 화면이 어두워 강변은 잘 보이지 않지만 빗줄기가 세차게 쏟아지고 있는 것을 볼 수 있습니다. 특히 전국 대부분 지역에서 내일 새벽까지 시간당 30에서 50mm 안팎의 매우 강한 비가 쏟아질 걸로 보입니다. 내일까지 전남에는 최고 150mm 이상, 경기 남부와 강원, 충청, 전북, 제주에는 120mm 이상의 물폭탄이 쏟아지겠습니다. 강한 비가 계속되면서 산사태 위험도 큽니다. 전남 8개 지역과 부산 강서구에는 산사태 주의보가 발령 중이고 전국에도 산사태 위기경보 주의 단계가 발령 중입니다. 지금까지 과학기상부에서 YTN 김민경입니다.